అందరికీ నమస్కారం. నేను డాక్టర్ సుజాత. ఈ వైరస్ వ్యాధుల నుండి ప్రొటెక్ట్ చేసుకోవడానికి, మిమ్మల్ని మీరు ప్రొటెక్ట్ చేసుకోవడానికి ఈ 3 హెర్బ్స్ కూడా అద్భుతంగా పనిచేస్తాయి. ఇవి ఆల్రెడీ సైంటిఫికల్లీ ప్రూవెన్ యాంటీవైరల్ హెర్బ్స్ అనమాట. యాంటీ మైక్రోబియల్ అండ్ యాంటీ బ్యాక్టీరియల్ యాంటీవైరల్ హెర్బ్స్. ఇవి అందరికీ తెలిసినవే, కానీ వీటి మెడిసినల్ ప్రాపర్టీస్ గురించి చాలా తక్కువ మందికి తెలిసి ఉంటుంది. ఇవి ఇగ్నోర్ చేసి, మనకున్న వనరులను ఇగ్నోర్ చేసి ఇంకా దేనికోసమో పాకులాడడం అనేది కరెక్ట్ కాదు. ఇప్పుడు ఆలోచన చేయడం కూడా కరెక్ట్ కాదు. ఇప్పుడు ఉన్నటువంటి కరోనా వైరల్ డిసీజెస్, అలాగే ఈ ఇన్ఫ్లుయెంజా, స్వైన్ ఫ్లూ, ఈ వైరస్ వ్యాధులకు సంబంధించి మందులు లేవు కాబట్టి తగు జాగ్రత్తలు తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. ఇది మీరు ఎలా తయారు చేసుకోవచ్చు అంటే, 2 గ్లాసులు వాటర్ తీసుకోండి బౌల్లోకి. ఈ 3 హెర్బ్స్ ఏంటంటే మెంతులు, ఫెనుగ్రిక్ సీడ్స్, అట్లనే బాసల్ లీవ్స్ అంటే తులసి ఆకులు. వీటిలో 4-5 రకాలు ఉంటాయి. ఏ రకమైనటువంటి తులసి చెట్టు అయినా పర్లేదు, తీసుకోండి. అలాగే ఫ్రెష్గా తయారు చేసుకున్నటువంటి టర్మరిక్ పౌడరు. చేసుకునే విధానం ఏంటంటే, ఒక 1/2 టీ స్పూన్ మెంతులు, ఒక 1/2 టీ స్పూన్ పసుపు 2 యాడ్ చేసి వాటర్లో యాడ్ చేసుకోవాలి. అంటే 2 గ్లాస్ వాటర్లో యాడ్ చేసుకోవాలి. తర్వాత 10 గ్రామ్స్ వెయిటేజ్ కలిగినటువంటి బాసల్ లీవ్స్, తులసి లీవ్స్ యాడ్ చేసేసి స్టవ్ మీద పెట్టి మీడియం ఫ్లేమ్లో మరిగించుకోవాలి. ఎక్కడి వరకు అంటే 2 గ్లాసుల వాటర్ వాల్యూమ్ పోసాం కదా, 1/2 గ్లాస్ వాటర్ వాల్యూమ్ అయ్యేంత వరకు కూడా మరిగించుకుని మూత పెట్టుకోవాలి. ఇది నైట్ టైం చేసుకుని ఉదయం పూట వాడుకుంటే ఇంకా అద్భుతంగా పనిచేస్తుంది. అయితే ఫ్రెష్గానే చేసుకోవచ్చు. ఇప్పుడు దీన్ని మెటల్ దాంట్లో వడకట్టుకోవాలి. వడకట్టుకుని డోసేజ్ షెడ్యూల్ ఎలా అంటే, ఈ పెద్దవాళ్ళకి 1 ounce, అంటే చిన్నవాళ్ళకి హాఫ్ ounce, అలా మరీ చిన్నపిల్లలకు కూడా ఇది పోసుకోవచ్చు, వాడుకోవచ్చు. అంటే టీ స్పూన్తో కూడా వాళ్ళకి పట్టించుకోవచ్చు. అయితే దీనిలో ఇది డోస్ తీసుకునే ముందు హనీ యాడ్ చేసుకోండి. ఎందుకంటే ఈ హెర్బల్ టేస్ట్, బిట్టర్ టేస్ట్ ఉండదు. హనీ కూడా యాంటీవైరల్ ప్రాపర్టీస్ ఉన్నటువంటి పరిస్థితి ఉంది. కాబట్టి ఇది అందరూ కూడా 5 to 7 days రెగ్యులర్గా మీకున్నటువంటి వైరల్ ఇన్ఫెక్షన్ తగ్గేంత వరకు కూడా 2 పూట్ల తీసుకోవచ్చు. అలాగే ఈ వైరస్ ఇన్ఫెక్షన్, ఈ జలుబు దగ్గు, ఫీవర్స్ సివియర్గా ఉన్నట్లయితే ఇదే డోసేజ్ 4 hours కూడా మీరు తీసుకోవచ్చు. మిమ్మల్ని మీరు ప్రొటెక్ట్ చేసుకోవచ్చు. దయచేసి గమనించండి. అందరూ కూడా మీకున్నటువంటి వనరులతోటి ఈ మీ వైరస్ తీవ్రతల నుంచి తగ్గించుకోవాలి. అట్లనే తగు జాగ్రత్తలు తీసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను.